স্বাগত করবি ক্লাস এইট পিলা মানুষ যে দু হাজার বাইশ এনএমএমএস পরীক্ষা দেওয়া যাচ্ছেন পিলা মানে বহু সারা শুভেচ্ছা আপনার আপনার প্রিয় চ্যানেল দ্য স্টডি পাওয়ার কু দাস স্যার আসতো আজ আমি আলোচনা করি আউ কতটি প্রশ্ন যেগুলি অতি গুরুত্বপূর্ণ প্রশ্ন দেখবা কন দিয়েছি প্রশ্ন তা তাপূর্ণ চ্যানেল এবার সবসক্রাইব করন্তু বহু মাত্রা সেয়ার করুন লাইক করত কারণ ଏ ଚ୍ୟାନେଲ୍ଟି ଆପଣମାନଙ୍କୁ ସକ୍ସେସ୍ ନିଶ୍ଚୟ ଆଣିଦେବ ଦେଖନ୍ତୁ ଏକ ନମ୍ବର ପ୍ରଶ୍ନ କ'ଣ ଅଛି ପ୍ରଶ୍ନ ଅଛି ନିମ୍ନଲିଖିତ ମଧ୍ୟରୁ କେଉଁଠି ଯୋଗାଯୋଗର ଏକ ମାଧ୍ୟମ ନୁହେଁ ତେବେ ଠିକ୍ ଉତ୍ତର ହେଇଯିବ ଅପସନ୍ ଡି ଟେବୁଲ୍ ଟେବୁଲ୍ଟା ଯୋଗାଯୋଗର ମାଧ୍ୟମ ନୁହେଁ ଯୋଗାଯୋଗ କହିଲେ ଗୋଟିଏ ଜାଗାରୁ ଆଉ ଗୋଟିଏ ଜାଗାକୁ କିଛି ସନ୍ଦେଶ ବା ମେସେଜ ପଠାଇବା ଦେଖ ଟେଲିଫୋନ୍ ଦ୍ୱାରା ସମ୍ଭବ ସମାଜପତ୍ର ଦ୍ଵାରା ସମ୍ଭବ ବହି ଦ୍ୱାରା ସମ୍ଭବ ଟେବୁଲ୍ ଦ୍ଵାରା ସମ୍ଭବ ନୁହେଁ ତେଣୁ ଟେବୁଲ୍ ହେଇଯିବ ଠିକ୍ ଉତ୍ତର ଦୁଇ ନମ୍ବର ପ୍ରଶ୍ନ କ'ଣ କହି ଦେଖିବା କହିଛି ନିମ୍ନଗୁଗ୍ତ ମଧ୍ୟରୁ କାହା ଦ୍ୱାରା ଆମେ ଘରେ ବସି ରଥଯାତ୍ରା ଦେଖିପାରିବା ରଥଯାତ୍ରା କାହା ଦ୍ଵାରା ଦେଖିପାରିବା ଠିକ୍ ଉତ୍ତର ଅପସନ୍ ସି ଦୂରଦର୍ଶନ ଦ୍ୱାରା ଆମେ ରଥଯାତ୍ରା ଦେଖିପାରିବା ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ କେଉଁ ପ୍ରକାର ସଡ଼କ ଭୂମିତରେ ନିର୍ମାଣ କରାଯାଇଥାଏ ତେବେ ଠିକ୍ ଉତ୍ତର ହେଇଯିବ ଅପସନ୍ ସି ଭୂତଳ ସଡ଼କ ମନେ ରଖନ୍ତୁ ଏଇଟା ଗୋଟିଏ ଅତି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପ୍ରଶ୍ନ ଭୂତଳ ସଡ଼କ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ନିମ୍ନଲିଗ୍ତ ମଧ୍ୟରୁ କେଉଁ ଯାନ ପରିବେଶ ପ୍ରଦୂଷଣ କରେ ନାହିଁ ঠিক উত্তৰ আপোনাৰ জানিম চাইকেল চাইকেল পৰিশ্ৰোষণ কৰে নাই পাঁচ নম্বৰ প্ৰশ্ন গোটেই দ্বীপক যোৱা কেবহন মাধ্যমটি উপযুক্ত অটে গোটেই দ্বীপক যোৱা অপশন এ জাহাজ হ'ল এক উপযুক্ত মাধ্যম অটে পৰৱৰ্তী প্ৰশ্ন কণ দি আম দে কেতোটি ভাষাৰে সম্বাদপত্ৰ প্ৰকাশিত হু অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন মনে ৰখি আম দে সমগ্ৰ দেশৰে কেতোটি ভাষাৰে সম্বাদপত্ৰ প্ৰকাশিত হে ତେବେ ଠିକ୍ ଉତ୍ତର ହୋଇଯିବ ଅପସନ୍ ବି ବୟାନବେଟି ଭାଷା ମନେ ରଖନ୍ତୁ ନାଇଣ୍ଟି ଟୁ ଏହି ବୟାନବେଟି ଭାଷାରେ ଆମ ଦେଶରେ ସମ୍ବାଦପତ୍ର ପ୍ରକାଶିତ ହୁଏ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଅଛି ସାତ ନମ୍ବର କ'ଣ ସେ ଦେଖ ନିମ୍ନକ୍ତ କେଉଁ କାରଣଟି ସ୍ଥାୟୀ ଜନବସତି ଉପରେ ସ୍ଥାୟୀ ଜନବସତି ସ୍ଥାପନର କାରଣ ନୁହେଁ ନିମ୍ନକ୍ତ କେଉଁ କାରଣଟି ସ୍ଥାୟୀ ଜନବସତି ସ୍ଥାପନର କାରଣ ନୁହେଁ ଠିକ୍ ଉତ୍ତର ହେଇଯିବ ଅପସନ୍ ବି ଇଟା ତିଆରି ଉର୍ବର ମାଟି ସେବାକେନ୍ଦ୍ର ବ୍ୟବସାୟ ଏସବୁ ଆବଶ୍ୟକ কিন্তু ইটা তিয়াৰী স্থায়ী জনবসতিৰ কাৰণ কেৱাৰিব নহয় পৰৱৰ্তী প্ৰশ্ন প্ৰশ্ন কণ অ কেী জনবসতি স্থাপনৰ কাৰণ নুহে অপশন এই অ ফলমূল সংগ্ৰহ বি অঁ পশুপক্ষী শিকাৰ চি অ বাণিজ্য ডি অঁ ইটা তিয়াৰী তাৰ ঠিক উত্তৰ হৈ যাব অপচন চি বাণিজ্য হৈ যাব ঠিক উত্তৰ ন নম্বৰ প্ৰশ্ন নিমুক্ত কেম ৰাজ্যৰ মুখ্য বন্দৰ আম ৰাজ্য মুখ্য বন্দৰ কেইটা অপচন এই অঁ গোপালপুৰ ବି ଅଛି ପାରାଦ୍ୱୀପ ସି ଅଛି ଧାମ୍ରା ଡି ଅଛି ଚାନ୍ଦୁଆଲି ତେବେ ଠିକ ଉତ୍ତର ଯିବ ଅପସନ୍ ବି ପାରାଦୀପ ସମସ୍ତେ ଜାଣିଛନ୍ତି ଯେଉଁଟାକି ବଡ଼ ବନ୍ଦର ମଧ୍ୟ ଦଶ ନମ୍ବର ପ୍ରଶ୍ନ ଆମ ରାଜ୍ୟରେ କେଉଁଠାରେ ବିଜୁ ପଟ୍ଟନାୟକ ଆନ୍ତର୍ଜାତୀୟ ବିମାନ ବନ୍ଦର ଅଛି ବିଜୁ ପଟ୍ଟନାୟକ ଆନ୍ତର୍ଜାତୀୟ ବିମାନ ବନ୍ଦର ଅପସନ୍ ଡି ଭୁବନେଶ୍ୱର ଆଉ ଯଦି ପରୀକ୍ଷାରେ ଆସେ ଆମ ରାଜ୍ୟରେ କେଉଁଠି ଆମର ଯେଉଁ ବୀର ସୁରେନ୍ଦ୍ର ସାହି ବିମାନ ବନ୍ଦର କେଉଁଠି ଅଛି ସେଇଟା ଝାରସୁଗୁଡ଼ାରେ ଆପଣମାନେ ଜାଣିଛନ୍ତି ଝାରସୁଗୁଡ଼ାରେ ବୀର ସୁରେନ୍ଦ୍ର ସାହି ବିମାନ ବନ୍ଦର ତେବେ ଆମ ରାଜ୍ୟର ବିଜୁ ପଟ୍ଟନାୟକଟା ହେଲା ভূৱনেশ্বৰ এঘাৰ নম্বৰ প্ৰশ্ন নিমিত মধ্য কেনবিৰোধ অঞ্চল এঘাৰ নম্বৰ দেখোন জন বিৰোধ অঞ্চল ক'ৰ চীন ভাৰত গ্ৰীনলাণ্ড জাপান তৰব অপচন বি গ্ৰীনলাণ্ড জন বহবিৰোধ বিৰোধ ক'লে কম তেু অপশন বিট ঠিক উত্তৰ তাৰপিছত বন্ধু মানে চেনেল কুকুৰা এবাৰ সবসক্ৰাইব কৰোঁ সমস্ত প্ৰকাৰ প্ৰস্তুতিপাই দেখিব বাৰ নম্বৰ কণ দিছে বাৰ নম্বৰ হ'ল কেও জনতিৰে ঘৰ গুড়িক অলগা অলগা হৈ ৰহে ঠিক উত্তৰ হ'ব অপশন এ অপখণ্ডিত গ্ৰাম্য জনবসতি ଅପଖଣ୍ଡ ଗ୍ରାମ୍ୟ ଜନବସତିରେ ଘରଗୁଡ଼ିକ ଅଲଗା ଅଲଗା ହେଇ ରୁହେ ନିମ୍ନିତ କେଉଁ କାରଣଟି ଉପରେ ଜନସଂଖ୍ୟାର ଘନତ୍ୱ ନିର୍ଭର କରେ ନାହିଁ ମନେ ରଖନ୍ତୁ ଜନସଂଖ୍ୟାର ଘନତ୍ୱ ନିର୍ଭର କରେ ନାହିଁ କେଉଁ କାରଣ ଉପରେ ତେବେ ଠିକ ଉତ୍ତର ହେବ ଅପସନ୍ ଡି ଅରଣ୍ୟ ଭୂମିର ଗଠନ ଦରକାର ପରିବେଶ ଦରକାର ଜଳବାୟୁ ଦରକାର ଅରଣ୍ୟ ଉପରେ ନିର୍ଭର କରେ ନାହିଁ ଚଉଦ ନମ୍ବର କ'ଣ କହି ସମୁଦାୟ ରେଳପଥକୁ କେତୋଟି ମଣ୍ଡଳରେ ଭାଗ କରାଯାଇଛି ସମୁଦାୟ ରେଳପଥକୁ କେତୋଟି ମଣ୍ଡଳରେ ଭାଗ କରାଯାଇଛି ଠିକ ଉତ୍ତର ଅପସନ୍ ସି ଷୋହଳଟି ମଣ୍ଡଳରେ ଭାଗ କରାଯାଇଛି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ କ'ଣ କହୁଛି ମେଟ୍ରୋ ରେଳ କେଉଁ କେଉଁ ସହରମାନଙ୍କରେ ପରିବହନ କାର୍ଯ୍ୟ କରୁଛି ମେଟ୍ରୋ ଟ୍ରେନ୍ଟା କେଉଁ କେଉଁ ସହରରେ ନା କୋଲକାତା ଦିଲ୍ଲୀ ଠିକ ଉତ୍ତରଫ ଅପସନ୍ ଡି କୋଲକାତା ଓ ଦିଲ୍ଲୀରେ ମେଟ୍ରୋ ଟ୍ରେନ୍ ମନେ ରଖନ୍ତୁ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ନିମ୍ନକ୍ତ ମଧ୍ୟରୁ କେଉଁଟି ମହାଦ୍ରୁତଗାମୀ ରେଳ କେଉଁଟା ଠିକ ଉତ୍ତର ଅପସନ୍ ଏ ରାଜଧାନୀ ଏକ୍ସପ୍ରେସ୍ଟା রাজধানী এক্সপ্রেসটা মহাদ্রুতগামী সবু দ্রুততর সে ধাবন করে সতেরো নম্বর ভারতের প্রথমে টেলিফোন সেবা কেবে আর হয়ে মোস্ট ইম্পর্ট্যাঁ প্রশ্ন প্রথমে টেলিফোন সেবা কেবে আর হয়েছিল ঠিক উত্তর অঠরশো একাশি মনে রাখত অপশন এ হয়ে উত্তর পরবর্তী প্রশ্ন ভারতীয় বেতার কেবে আকাশবাণী নামে নামিত হল ভারতীয় বেতার কেবে আকাশবাণী নামের নামিত হল ঠিক উত্তর হয়ে যাব অপশন সি সি উনিশশো সতাবন এটা হচ্ছে ঠিক উত্তর পরবর্তী প্রশ্ন ভারতের মুম্বাই থানে পর্যন্ত চৌত্রিশ কিলোমিটার দৈর্ঘ্য বিশিষ্ট রেল রাস্তা উপরে প্রথমে কেবেল চলাচল হল ঠিক উত্তর অপশন বি অঠরশো তেপন হয়ে ঠিক উত্তর পরবর্তী প্রশ্ন কোটি নম্বর কোণ দেখুন কেউ কারণটি স্থায়ী জনবসতি স্থাপন কারণ নুহে এটা অপশনটা আমি পড়ি সারিছু ঠিক উত্তর ইটা টিয়ারি ঠিক উত্তর হয়ে যাবে একুশ নম্বর প্রশ্ন কেউটি অস্থায়ী জনবসতি স্থাপনার কারণ নুয়ে এটা পড়ি সারিছু ঠিক উত্তর হব ଅପସନ୍ ବି ବାଣିଜ୍ୟ ଆମକୁ ଅପସନ୍ ଦେଖିବା ପାଇଁ ପଡ଼ିବ ବାଣିଜ୍ୟଟା ଠିକ ଉତ୍ତର ହେବ ସ୍ଥାୟୀ ଅସ୍ଥାୟୀ ମନେ ରଖନ୍ତୁ ବାଇଶ ନମ୍ବର କେଉଁ ଜନବସତିରେ ଘର ଗୁଡ଼ିକୁ ଅଲଗା ଅଲଗା ହୋଇ ରହେ ତେବେ ଠିକ ଉତ୍ତର ହେଇଯିବ ଅପସନ୍ ଠିକ ଉତ୍ତର କ'ଣ ଅପସନ୍ ଦେଇଥିବ ଗୋଟେ ଅଛି ଅପଖଣ୍ଡିତ ଗ୍ରାମ୍ୟ ଜନବସତି ଆଉ ଜନବସତି ଅଛି ସକେନ୍ଦ୍ରିକ ଜନବସତି ଲକ୍ଷିକ ଜନବସତି ତେବେ ଠିକ୍ ଉତ୍ତର ହେଇଯିବ ଅପସନ୍ ଏ ଏଟା ହେଉଛି ଠିକ୍ ଏ ଅଛି যে অপখণ্ডিত জনবস গ্ৰাম্য জনব্যতৰ হৈ যাব পৰৱৰ্তী প্ৰশ্ন প্ৰশ্ন অঁ কেতিয়াৰ চহৰ জনবসতি গঢ়ি উঠিবাৰ কাৰণ নুহে তাৰ ঠিক উত্তৰ হৈ যাব অপশ্যন ডি কৃষি আই ভিটা হৈ যাব ঠিক উত্তৰ পৰৱৰ্তী প্ৰশ্ন কেউটি জনবিৰোধ অঞ্চল পুনি সেয়া প্ৰশ্ন অঁ উত্তৰ হৈ যাব গ্ৰীনলাণ্ড গ্ৰীনলাণ্ডা মনে ৰখন্তু জনবিধ কেও কাৰণটি উপৰি জখাৰ ঘনত্ব নিৰ্ভৰ কৰে নাই ঠিক উত্তৰ হৈ যাব অপশ্যন ডি অৰণ্য অৰণ্য ছবিশ নম্বৰ কেও কেলপৰিবহন মাধ্যম নুহে ঠিক উত্তৰ অপচন এ জাহাজ সতাইছ নম্বৰ সমুদায় ৰেল পথ কেতো মণ্ডলৰে এই পঢ়ি চাৰিছোঁ ঠিক উত্তৰ অপচন বি ষোল্ল মণ্ডলৰে পৱৰ্তী প্ৰশ্ন কে'টি মহা দ্ৰুতগামী ৰেল ৰাজধানী এক্সপ্ৰেছ হৈ যাব ঠিক উত্তৰ তে বন্ধু মানে চেনেলটো এবাৰ কৰোঁ সবসক্ৰাইব কৰোঁ আৰুবৰ্তী ভিডিঅ' নশ্ন পাৰপাই ৰোছ ধন্য